먼저 녹색 식용색소를 머금어 침을 물들인 뒤 코를 자극해줍니다. 어우, 힘들어. 여기 앞에 엄청 튀겼어요. 우와. 마치 분무기로 뿌려놓고 간 듯 종이 위 가득한 초록 침방울. 초고속 카메라로 재채기할 때의 모습을 다시 보니 침방울이 공중으로 분사되듯 날아가는데요. 순식간에 엄청난 수의 침방울이 튀어나옵니다. 그렇다면 침이 튄 최대 거리는 어느 정도일까요? 생각보다 훨씬 멀리 나간 침방울. 정확한 거리 확인을 위해 줄자로 측정을 해봤는데요. 과연 그 결과는 5m 40cm 나왔습니다. 그냥 기침을 했을 때 최대 거리는 5m 40cm. 한 연구 결과를 보면 기침은 6m, 재채기는 8m까지 침방울이 튀고 약 10분 동안이나 공기 중에 머무르는 것으로 나타났습니다. 다음은 보통 많은 분들이 하시는 방법이죠. 입으로 손을 가리고 애쉬! 기침했을 때 침이 얼마나 멀리 나가는지 실험해 보겠습니다. 이번엔 빨간색 식용색소를 머금은 후 나 얼굴에 지금 다 묻었죠? 응? 나 지금 막 드라큘라 같지 않아요? 막? 얼굴에 이어 손까지 잔뜩 묻은 색소. 자, 그럼 손으로 막고 기침을 했을 때 침이 얼마나 튀었는지 한번 찾아보도록 하겠습니다. 자, 어딨나. 야, 여기는 막 뚝뚝 떨어졌네. 아니야. 여기 있다, 여기. 이번에도 미세한 침방울이 꽤 멀리까지 간 모습. 쭉쭉쭉쭉. 정확한 거리를 측정해봤는데요. 결과는 무려 3m 5cm. 가린 것이 무색할 정도로 멀리 튀었네요. 손으로 가린다고 가렸는데도 튀는 건 똑같잖아요. 초고속 카메라로 재채기할 때의 모습을 다시 확인해보니 미세한 침방울들이 공중으로 뜨며 가린 손 위로 빠져나가 버리고 손가락 사이사이로도 빠져나가는 것을 확인할 수 있었습니다. 그냥 기침을 할 때와 비교해도 튀는 침의 양은 크게 차이가 없는 모습. 측정 결과 침방울의 수는 1000개 이상, 최고 거리는 3m 5cm였습니다. 다음은 전문가분들이 추천하는 방법인데요. 이렇게 소매로 입을 가린 뒤 기침하는 방법입니다. 이번엔 파란색 색소를 입에 머금고 코를 자극해 주는데요. 가린 소매를 잠깐 묻었는데 침을 튀긴 흔적을 찾아볼 수가 없습니다. 아무리 봐도 보이지 않는 파란 침방울. 제작진이 정동원대의 측정판을 샅샅이 뒤져보지만 없어요? 그 뒤에도 없어요? 전혀? 눈을 씻고 찾아봐도 제가 입을 가린 소매를 제외하고 침이 튄 곳을 찾아볼 수가 없습니다. 도대체 어떻게 된 일일까요? 초고속 카메라로 자세히 살펴보니 옷 소매에 철저하게 가려져 팔 바깥으로 전혀 튀어나가지 않는 침방울. 좀 더 가까이에서 확인해봐도 전혀 보이지가 않는데요. 손으로 가렸을 때와 비교하니 공중으로 뜬 침방울 입자를 완벽히 차단한 모습. 실험 결과 손으로 가리는 것보다 옷소매를 이용했을 때가 훨씬 효과적이라는 것을 확인할 수 있었습니다. 유레카! 1891년 일본 미노와리 지역에서 규모 8.0의 지진이 발생하면서 평탄했던 지표면에 수미터 정도의 단층 절벽이 만들어졌습니다. 이 지진의 사례를 통해 단층 운동에 의해 지진이 발생한다는 사실, 즉 단층과 지진은 뭔가 직접적인 인과관계가 있다는 사실이 알려졌죠. 그런데 여전히 과학자들은 궁금해했습니다. 대체 어떻게 단층이라는 것이 발생 지역 이외의 지역에 지진을 유발하는가에 대한 말이죠.
이때 등장하게 된 이론이 탄성 반발설입니다. 탄성이란 어떤 물체가 외부에서 가해지는 힘으로 외형이 변하게 되었을 때 다시 자신의 본래 모습으로 돌아가고자 하는 성질을 의미합니다. 주변에서 쉽게 찾을 수 있는 탄성을 지닌 물체들은 풍선이나 고무줄, 용수철, 그리고 트램플린 등이 있습니다. 하지만 놀라운 것은 딱딱하다고 여겨지는 암석들도 탄성을 지니고 있다는 것입니다. 천재 물리학자 리처드 파인만에 따르면 물질을 이루고 있는 아주 작은 존재, 원자와 분자들은 보이지 않는 작은 용수철로 결합해 있다고 생각할 수 있다고 했습니다. 대부분의 고체는 매우 강력한 탄성을 지니고 있다는 것이죠. 그렇다면 암석으로 이루어진 땅, 즉 지층이 양방향으로 힘을 받아 깨지기라고 한다면 어떻게 될까요? 탄성력이 지닌 스티로폼을 양쪽에서 힘을 가해보면 점점 휘어지다가 툭 하고 부러지면서 우르르 떤다는 것을 알 수 있습니다. 이러한 것은 우리가 딛고 있는 지층에서도 나타날 수 있는 현상입니다. 아주 단단하고 탄성력이 큰 지층이 양쪽 판의 이동 등을 통해 지속적인 힘, 즉 응력을 받게 되어 그 힘이 커다랗게 쌓이게 되면 안반이 깨지면서 발생하는 강력한 진동이 공심원을 그리면서 사방으로 퍼져나갑니다. 그 진동이 지표면에 도달해 강하게 땅을 흔드는 것이 바로 지진의 원리입니다. 재미있는 것은 이렇게 발생한 단층은 그 가해지는 힘이 어떻게 작용하는지에 따라 크게 3가지 종류로 나눠볼 수 있다는 점입니다. 지구의 중력과 암석의 무게로 인해 수직적인 방향의 힘이 크거나 판 끝으로부터 파생되는 양쪽으로 잡아당기는 팽창력이 커다랗게 발생하게 될 경우 생기는 정단층. 다음으로 판 경계에서 판을 꾹 누르는 압축력이 크게 작용했을 때 일어나는 역단층. 그리고 마지막으로 단층면에 대해 엇갈리는 힘이 발생했을 때 또는 상대적으로 한쪽의 힘이 더 강하게 작용할 때 일어나는 단층인 주양이동 단층이 있습니다. 유레카! 분해성 플라스틱은 옥수수 등 식물율에 재생 가능한 물질인 바이오매스의 함량에 따라 크게 2가지로 분류할 수 있는데요. 하나는 바이오매스를 원료로 해 화학, 생물학적 공정을 거쳐 생산하는 바이오매스 플라스틱입니다. 석유 자원에 의지하지 않고 자연에서 원료를 지속적으로 수급해 만들 수 있다는 장점이 있죠. 또 다른 하나는 생분해성 플라스틱인데요. 바이오매스 함량이 50% 이상으로 플라스틱으로서의 기능이나 물성에 관련한 소재를 첨가하지만 일정 조건에서 미생물에 의해 완전 분해되는 플라스틱을 의미합니다. 이곳에선 생분해 비닐봉투를 생산하고 있는데요. 각각의 재료를 일정 비율로 혼합하는 것부터 시작합니다. 3가지 원료가 준비됐는데요. 대체 플라스틱인 PBAT와 무기물 충진제인 탄산칼슘, 그리고 옥수수 젖산 성분인 PLA입니다. 주 재료인 PBAT는 강도가 약하기 때문에 성형에 알맞은 조건을 갖추기 위해선 보완제가 필요한데요. 생분해 비닐봉투에 일정 강도를 맞추기 위해 탄산칼슘과 PLA가 보조제로 첨가되는 것이죠. 원재료들을 혼합한 다음엔 압출과 냉각이 이루어집니다. 생분해성 플라스틱의 소재가 압출기를 지나며 반죽 형태에서 가늘고 길게 뽑혀 나오는데요. 냉각 단계를 거쳐 이렇게 가는 줄의 형태로 만드는 이유는 소재를 잘게 잘라 펠릿으로 만들기 위해서입니다. 이렇게 생산된 생분해성 플라스틱 원료는 제품 성형 단계로 넘어가 우리가 알고 있는 일회용품의 모습으로 탄생하는 것이죠. 생분해성 플라스틱은 매립 시 자연 분해가 가능하다는 장점이 있지만
제품의 강도와 내열성 부분이 약하다는 단점이 있는데요. 최근엔 첨가제와 원료의 배합 기술이 발전하며 일반 플라스틱 제품과 대등한 강도를 지니고 있습니다. 이곳에서 생산되고 있는 것 또한 바이오매스 50% 함량의 고강도 비닐봉투인데요. 바이오매스 함량을 높이면서 인장력과 강도를 올리는 일이란 말처럼 그리 쉬운 일이 아니라고 합니다. 합성수지 비닐봉투에 이미 익숙한 사용자의 요구를 충족시키기 위해선 같은 일회용 비닐봉투를 제조하는데도 생분해성의 경우 몇 배의 노력이 필요한데요. 생분해성 제품에 대한 기준이 따로 없기 때문에 합성수지 비닐봉투의 물성 기준에 맞춘다고 합니다. 소재가 지닌 한계를 넘기 위해 첨가제 합성 기술과 물성에 대한 연구를 이어오고 있는 이들. 한 장의 생분해 비닐봉투 속에는 만드는 사람들의 기술과 노력, 그리고 환경을 생각하는 마음이 담겨 있는지도 모릅니다. 유레카! 첫 번째, 미세먼지 마스크에 적혀있는 숫자 바로 KF 지수인데요. KF 지수란 미세먼지를 걸러주는 마스크의 차단 성능을 말합니다. 그런데 이 지수 높으면 높을수록 좋은 걸까요? 정답은 X입니다. X입니다. 지수가 높다고 좋은 게 아니라고요? 무조건 수치가 높은 마스크만 고집하시면 호흡에 어려움을 겪을 수도 있습니다. 해가 약한 어린이나 임산부, 노약자, 그리고 호흡기 질환이 있으신 분들, 또 육체적인 강도가 큰 활동을 하신다면 낮은 숫자의 마스크를 사용하시는 것이 좋습니다. 오해와 진실 두 번째, 미세먼지 얘기가 나올 때마다 한 번쯤 들어봤을 법한 속설인데요. 삼겹살을 먹으면 미세먼지가 배출된다는 얘기, 사실일까 아닐까? 정답은 X입니다. 돼지고기처럼 불포화 지방산이 많은 음식은 지용성 중금속의 흡착률을 높이는 역효과를 낼 수가 있습니다. 그보다는 차라리 물을 충분하게 마셔서 혈중 중금속 농도를 낮추는 편이 더 낫겠습니다. 미세먼지와 삼겹살은 아무 상관 없으셔. 오해와 진실 세 번째, 여성분들이라면 한 번쯤 해봤을 고민. 미세먼지가 많은 날 화장을 하는 게 좋을까요? 안 하는 게 좋을까요? 정답은 O입니다. 미세먼지가 직접 피부에 닿지 않도록 화장을 하는 것이 더 좋습니다. 하지만 유분기가 많은 화장품은 노노. 끈적임으로 인해 미세먼지가 피부에 찰싹 달라붙어 더 안 좋을 수 있다고 하니 유분기 많은 화장품은 피하세요. 대망의 마지막 질문. 미세먼지가 많은 날 환기하는 것이 좋을까요? 나쁠까요? 정답은 O입니다. 미세먼지가 심한 날이라고 해도 5분에서 10분 정도 짧은 환기를 해주는 것이 좋겠습니다. 실내가 안전하다고 생각하는 경우가 많지만 실내에서도 미세먼지 발생원이 많기 때문에 오히려 바깥보다 미세먼지 농도가 더 높아져서 건강을 해칠 수도 있기 때문입니다. 유레카! 조심해라 또. 와우. 글루건은 이제 여기다가 딱 붙이는 거야. 글루건. 엄마가 엄청 많이 해요. 굿 베러벨. 이렇게 하면 되지. 아빠 나 이거 써도 돼?
됐어. 완벽해. 야, 이거 돌아갈 것도 안 돌아갈 것 같아. 돌아갈 것 같아. 자, 해본다. 하나, 둘, 셋. 자, 해본다. 하나, 둘, 셋. 와. 재배 안 뜨거. 넣고 있어? 바보. 알아, 다 먹을 거야. 자, 시작. 자, 시작. 아빠, 위에 거까지 넘어야. 에휴. 아빠, 위에 거까지 넘어, 위에 넘어. 야, 이게 이 바람으로 어떻게 비눗방울이 부어지겠어? 아빠. 아, 여기 앞에 부르는 거야, 여기를. 유레카! 거울왕국에 온 걸 환영한다. 아니, 거울왕국? 뭐야? 그럼 네가 날 여기로 부른 거야? 넌 우리가 얼마나 소중한지 몰라. 얼마나 위대한지. 만약 네가 내가 내는 과제를 푼다면 이곳에서 벗어나게 해주지. 병원에 좀 가봐요. 아, 내가 아니에요. 거울의 내면이에요. 여러분 오해하시면 안 돼요. 저기 있는데? 아, 여기구나. 아, 이거구나. 여기 있다. 아, 이거구만. 종이에 아무 글씨를 써보아. 거울에 종이를 비추면 글씨가 좌우가 반대가 되어서 나오는데 너는 이 글씨가 거울에 비추어도 똑바로 보이게 만들면 된다. 뭐 어떻게 하라는 거야? 이거 방송국 프롬프터 같은 그런 건가? 깜짝이야. 잠깐만, 이거. 찾았다. 여기네. 문제 푼 거 맞죠? 이거 정답 맞죠? 이거? 나 이제 집에 갈 수 있죠? 집에 보내줘. 집에 빨리 집에 보내줘요. 똥멍청이인 줄 알았는데 생각보다 똑똑한 거야. 이 문제는 거울의 특징만 알면 쉽게 풀 수가 있지. 표면이 평평한 거울은 빛을 그대로 반사시키는데 그 반사된 빛이 우리 눈에 인식되면서 마치 좌우가 바뀐 것처럼 보이게 되지. 하지만 두 개의 거울을 직각으로 놓게 되면 빛이 두 번 반사하게 되면서 좌우가 바뀌지 않고 똑바로 보이게 되는 거지. 이번에는 얻어 걸렸을지 몰라도 다음은 쉽지 않을 거야. 저 멀리 있는 저 벌레를 잡아오기만 하면 돼. 뭐 이번에도 쉽게 되는지 한번 보자고. 뭐야? 저기 접시가 놓여진 건가? 이상하긴 한데 저기 한번 가봐야겠는데. 내가 왜 저기서 나와? 너 깜짝이야. 아, 여기 있네. 이거구나. 오케이. 아니, 무당벌레잖아. 나 벌레 진짜 싫어하는데. 뭐야? 왜 안 잡혀? 뭐야, 이거? 이 안에 있었구나. 이 안에 있는데 왜 이게 공중에 있는 것처럼 보인 거지? 이게 바로 신기루 거울이라는 거다. 이 장치는 오목 거울 두 개를 이용해서 만든 장치인데 물체에서 나온 빛이 위쪽 오목 거울로 반사가 되고 위쪽 오목 거울에서 반사된 빛이 아래쪽 오목 거울로 반사가 되면서 그렇게 반사된 빛이 결국 위쪽 오목 거울의 구멍에서 상을 맺게 되는 원리지. 유레카!
하루에도 몇 번씩 드나드는 현관. 그리고 그때마다 밟는 발매트가 미세먼지의 원인이었다니 생각지도 못했는데요. 미세먼지 때문에 집 안으로 안 들어올 수도 없는 노릇이고 어떻게 하면 좋을까요? 신문이랑 이렇게 물만 있으면 됩니다. 신문지와 물로 미세먼지 잡는 법. 과정은 간단합니다. 먼저 현관 입구를 신문지로 빈틈없이 덮어주면 절반은 끝. 그리고 분무기로 물을 뿌려 신문을 적셔주는데 물을 뿌리실 때는 이렇게 선 상태에서 뿌려주시는 게 좋습니다. 공기 중에 먼지도 잡을 수가 있거든요. 물은 신문지가 촉촉이 젖을 정도로만 뿌려주세요. 10분에서 15분 정도만 이제 있습니다. 어느덧 10분이 흐르고 현관 입구에 있던 신문지를 차곡차곡 걷어냈는데 오! 바닥에서 광이 난다! 어머, 깨끗해진 현관 입구. 타일이나 타일 사이에 있던 미세먼지들도 다 이 신문지에付着된 겁니다. 야, 신기하다! 먼지 폴폴 날리던 현관 입구가 청소 후 이렇게 바뀌었어요. 물 분자에 부착된 미세먼지는 무거워져서 아래로 가라앉게 되는데요. 신문지는 표면이 울퉁불퉁하고 또한 사이에 틈이 많기 때문에 이 미세먼지를 잘 흡착해서 제거할 수 있습니다. 또 다른 미세먼지의 원인, 발매트. 그런데 갑자기 발매트에 뭔가를 뿌리는 전문가? 어머, 남의 발매트에 뭐 하시는 거예요? 이 소금이 미세먼지를 잡아줍니다. 소금이 미세먼지를 잡는다고요? 먼저 발매트에 굵은 소금을 팍팍 김장배추 절이듯 골고루 뿌려줍니다. 그 다음 소금이 발매트 사이에 들어가도록 마구 문질러줍니다. 마지막으로 청소기로 소금을 빨아들이면 끝! 사용한 소금을 청소기에서 꺼내봤는데요. 새까매진 소금, 사용 전 소금과 비교하니 차이가 확 느껴지죠. 굵은 소금은 표면이 끈적이는 성질이 있기 때문에 발매트 위에 뿌려주고 문질러주게 되면은 직물 사이사이에 있는 미세먼지라든지 이물질들을 잘 흡착해서 제거할 수 있습니다. 혹시 외출 후에 외출복은 어떻게 하세요? 옷이야 옷걸이나 옷장에 바로 넣어요. 대부분 집에 들어오면 외출복은 바로 옷장에 넣지 않나요? 그러시면 안 돼요. 외출복도 미세먼지가 많이 묻어 있기 때문에 바로 옷장에 넣으시면 안 됩니다. 아니, 옷을 옷장에 안 넣으면 어디에 둬요? 걱정 마세요. 요거 하나만 있습니다. 정체불명의 검은 봉. 이게 뭔데요? 미세먼지 흡착봉입니다. 미세먼지 싹 잡는 미세먼지 흡착봉. 재료는 단 3가지. 페트병, 양말, 스타킹. 페트병에 양말을 씌운 뒤 그 위에 스타킹을 더 씌우면 끝. 소요시간 단 1분. 참 쉽죠? 이렇게 만든 흡착봉으로 외출복을 싹싹 문질러주면 되는데 몇 번 문질렀을 뿐인데 금세 흡착봉에 붙은 미세먼지들. 스타킹을 구성하는 성분인 나일론은 정전기가 잘 발생하는 소재입니다. 그래서 양말과 스타킹을 페트병에 씌워서 문질러주게 되면 정전기에 의해서 미세먼지가 잘 부착될 수 있고 스타킹을 통과한 미세먼지는 양말에 2차적으로 또한 흡착될 수 있습니다. 와, 자주 써먹어야겠어요. 미세먼지는 천장과 벽에도 잘 붙으니 흡착봉으로 청소하면 좋겠죠? 이렇게 집안 곳곳을 청소한 뒤 다시 미세먼지 농도를 측정해 봤는데요. 초미세먼지, 미세먼지 모두 좋음 수치. 청소 전과 비교해서 확 달라졌습니다. 유레카! 테이프가 필요 없는 친환경 택배 박스는 일반 박스의 단점을 보완해 만들어졌습니다. 박스에 양옆을 눌러 상자의 모양을 만들고 끝을 끼우기만 하면 테이프 없이 박스 포장을 할 수 있죠. 친환경 택배 박스의 장점은 박스가 맞닿는 면에 접착제가 있어 테이프를 쓰지 않고도 포장을 할 수 있다는 겁니다. 환경부에 따르면 생활 폐기물 중 포장 폐기물이 차지하는 비중이 30%에 달한다고 하니 택배로 인해 얼마나 많은 쓰레기가 발생하는지 짐작할 수 있는데요.
친환경 택배 박스는 재단된 박스를 조립해 끼우거나 접착제로 고정하기 때문에 박스 모양을 유지할 수 있습니다. 테이프를 쓰지 않음으로써 플라스틱 폐기물을 줄일 수 있는 겁니다. 택배 포장 폐기물은 테이프뿐만이 아닙니다. 일명 뽁뽁이라고 불리는 비닐 완충제, 에어캡의 사용도 무시할 수 없는데요. 최근 이곳에서는 에어캡을 대신할 수 있는 포장 박스에 관심을 두고 새로운 친환경 박스 개발에 한창입니다. 박스 자체가 충격을 흡수할 수 있도록 설계해 비닐 완충제 사용을 줄이는데 그 목적이 있죠. 마치 조립식 장난감처럼 보이는 완충 박스. 상자를 여러 번 꺾어 접어 내부 공간을 확보함으로써 물건에 충격이 가해지지 않도록 한 것인데요. 상자 안에 물건을 담고 떨어뜨려 봤습니다. 보통 박스 내에 완충제가 없다면 물건이 이리저리 흔들리다 파손되고 마는데요. 완충 박스는 물건이 상자 외벽에 닿지 않도록 설계돼 있어 완충제 없이도 충격에서부터 물건을 보호할 수 있죠. 조사에 따르면 2018년 한 해 동안 1인당 택배 이용회 수는 49회로 2000년에 비해 약 20배 증가했다고 합니다. 대부분의 택배 박스에는 테이프와 에어캡을 사용하는 것을 감안했을 때 택배 포장으로 인한 플라스틱 사용이 전체 플라스틱 사용량에 얼마나 큰 영향을 주는지 알 수 있는데요. 포장에 사용되는 플라스틱을 대체하기 위한 노력이 이어진다면 우리 생활 속에서 발생하는 플라스틱을 더욱더 줄일 수 있지 않을까요?